자, 20번 문제 가볼게요. 자, 그림과 같이 이렇게 직각삼각형, 그리고 요 길이가 3이고 3이다. 이름 뭐야? 직각 이등변. 그러면 양쪽에 있는 각은 45도. 이렇게 최대한 알고 있는 정보들은 다 써놓는 게 좋아요. 이해할 수 있죠? 자, 그런데 얘는 정삼각형이다라고 써 있어. 그리고 거기에서 높이가 1 써 있는데 정삼각형이니까 이등변이잖아, 그지? 반 이렇게 자를 수가 있다는 얘기야. 그죠? 그랬을 때 요 길이가 1이라는 거지. 자, 우리 그러면 뭐 2대 1대 루트 3이잖아요. 그 비례식으로 구한다면 여기 얼마가 되겠어? 그죠? 얘는 3분의 루트 3이라는 걸 알 수가 있어. 솔직히 만약에 이거 모르신다고 한다면 이 그림 그려서 삼각비를 이용하는 게 좋겠죠. 자, 여기를 얼마? 1. 그죠? 그 다음에는 루트 3. 요거 이해해갖고 요 비례식을 이용해서 우리 요 길이 얼마인지 모른다면 이것 대 이거, 그죠? 이것 대 이거, 이것 대 이거 해서 요 길이 이렇게 구할 수 있다는 얘기고. 자, 높이가 1이기 때문에 요거 사용할 줄 알아야 돼. 이해할 수 있죠? 자, 그런데 얘가 직각이면서 또 마찬가지 이게 45도이기 때문에 여기도 45도가 되니까 이 삼각형은 바로 이등변이잖아요. 여기 1 써 있단 말이야. 당연히 요 길이도 1 돼야 되겠지. 그죠? 얘도 직각 이등변이기 때문이야. 그러면은 요 길이는 얼마가 될까? 자, 3에서 1 뺀 거에서 또 빼야 되겠지? 그럼 2 마이너스 3분의 루트 3인 거 알 수 있고, 자, 이제 게임은 끝났죠. 자, 물어본 게 바로 직각삼각형에서 탄젠트를 물어봤기 때문인데 여기 x 보이죠? 그래서 탄젠트 x를 구하게 되면 얼마? 3분의 요 값에서 쓰면 되는 거야. 3분의 2 마이너스 3분의 루트 3 이런 식으로. 그죠? 자, 요 값을 구하면 되는데, 자, 3분의가 되면서 통분을 하게 되면 이렇게 표현할 수 있고요. 이렇게 곱해서 9분의 6 마이너스 루트 3 이렇게 나타낼 수 있겠지. 자, 그래서 자, 답은 얼마? 9분의 6 마이너스 루트 3 답은 2번 이렇게 체크하시면 정답이 되겠습니다. 할 수 있죠? 이 그림에서 잘 보이지 않은 것도 여러분이 찾는 것도 실력이니까 다시 한번 도형 연습. 선생님이 4탄까지 올려놨기 때문에 그림 공부하시면 도움되실 겁니다. 자, 이제 21번 객관식 킬러 문제 가볼까요? 다 같이 출발.